กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ่ะ ไหว้พระสวดมนต์เรียบร้อยเนาะ ได้ต้อมจิตต้อมใจ๋ ทำจิตหื้อใส ทำใจ๋หื้อสะอาด เพื่อจักได้ทำกิจกรรมสำคัญต่อไปต๋ามหลัก ต๋ามตี้เฮาเป๋นจาวพุทธนะ จะทำอะหยังก็น้อมนึกระลึกเถิงพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน พระธรรมเจ้า พระสังฆเจ้าเป๋นตี้เรียบร้อย ศรัทธาญาติโยม วันก่อนได้ไปร่วมงานตั้งธรรมตี้ม่อนจอมผ่อกับหลวงปู่พระครูปฏิภาณธรรมทิน ตี้อาตมาได้อู้ได้จ๋าไป โอ้ ศรัทธาหลายท่านหลายคนก็ฮอมมา อี่แม่เกิดปี๋นั้นนะ ท่านอาจ๋ารย์ขอฮอมตวยจึม บางคนนี่บ่ตันเปิ้น บ่ตันเปิ้นก็เลยโทรมาว่า ท่านอาจ๋ารย์ อาจ๋ารย์เอามาเตสน์ในรายก๋านพ่องบ่ได้กา อี้นะ อาตมาก็มากึ๊ดว่า เออ ก็เข้าท่าดีเหมือนกั๋นนะ ถ้าเตสน์ทุกวันทุกวันนี่ก็ 2 ติ๊ดก็แล้วละ มันจะมีอยู่ 12 ผูกเนาะ เตสน์ธรรม เตสน์ธรรมจะต๋าปี๋เกิดนี่นะ มันมีอยู่ 12 ผูกตวยกั๋น ก็ผูกนึ่งก็ปี๋นึ่ง ผูกแรกนี่ก็จะเป๋นจะต๋าผู้เกิดปี๋ใจ้ ปี๋ชวด ปี๋หนู ศรัทธา ซึ่งก็มีหลายคนเนาะ วันนั้นตี้เปิ้นฮอมปี๋ใจ้ไปนี่นะ ก็จ๋ำได้ก็มีอยู่หลายคนตี้เปิ้นฮอมไป ก็ได้เอาไปปากต้นร่วมกับศรัทธาตี้เปิ้นเป๋นเจ้าภาพ เออ วันนั้นอาตมาก็ หลวงปู่ก็ว่า โอ้ วันนี้ตุ๊เจ้ามาบ่ตันกั๋น ท่านมหาเตสน์สักผูกไป อี้ลอ เออ เอาไปเอามาได้ไปเตสน์อันธรรม ธรรมอันนั้นตวยเปิ้น ธรรม อะหยังก็เนมิราชกะ ของปี๋กระต่ายพอดี ปี๋เกิดตั๋วเก่า ก็ได้เตสน์ตวยเปิ้น ฉะนั้นวันนี้ก็จะนำธรรมจะต๋าปี๋เกิดพื้นเมือง เรื่องเตมียะ ผู้เกิดปี๋ใจ้เนาะ หรือว่าปี๋หนู มาเตสน์หื้อศรัทธาปี้น้องหมู่เฮาได้ฟัง ใผจะใส่ขันตั้งเนาะ ใส่กั๋นเตสน์ ผู้เกิดปี๋ใจ้ ปี๋ใจ้ ปี๋ชวด ปี๋หนูนี่นะ ก็ใส่ไว้เนาะ ใส่กั๋นเตสน์ไว้ แต่ว่ากั๋นเตสน์บ่ต้องส่งมาเนาะ เอาใส่ซองไว้ ใส่พาน ใส่ขันไว้ ถ้ามีพระพุทธรูปพระประธานอยู่ตี้บ้าน เตสน์แล้วศรัทธาก็เอาประเคนตี้หั้น แล้วก็เอาไปเป๋นก้าน้ำก้าไฟของวัด ตี้ญาติโยมตังหลายอยู่เนาะ ญาติโยมตังหลายอยู่ หรือว่าจะส่งมาก็ส่งไปตี้วิทยาลัยสงฆ์นครลำปาง บัญชีตี้เปิ้นใจ๊เป๋นบัญชีก้าน้ำก้าไฟเนาะ เออ ศรัทธาญาติโยม อ้าว ตั้งอกตั้งใจ๋สดับตับฟัง จะต๋าปี๋เกิด ผู้เกิดปี๋ใจ้เนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณะจะปะรัง ยะถา โหมิ กะสีราชัสสะ ตัตถะโข มุขโข ยะจะโก ยิ นาเมนะ เตมิโย จะ วะทันตีติ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ เมื่อยังทรมานอยู่ในแก้วกุเจตวันนะอาราม พระก็ปรารภยังจาตกะงามอันนี้หื้อเป๋นเหตุ แล้วจึงได้ปวิเตสเตสนาว่า ภิกขะเว ดูราภิกขุตังหลายมวลหมู่ อันจุมนุมอยู่ฟังธรรม เฮาพระองค์คำแต่ก่อนนั้นเล่า เกิดเป๋น ลูกพญาเจ้าจื้อว่ากาสี อยู่ในเมืองพาราณสีแคว้นกว้าง พระมารดามีจื้ออ้างว่าศรีจันตา จะส่วนเฮาตถาคตะนั้นนา มีจื้อว่าเตมิยะกุมาร เมื่อมีวัยก๋านขึ้นใหญ่อายุได้ 1 เดือนแล้ว เต้าต๋นแก้วผู้เป๋นปิต๋าก็อุ้มเฮาตถาคตะอยู่บนแต้นอาจยามนั้นนาก็มี อามาตย์จับยับจุลมารมาหื้อเต้าผู้บานต๋นป้อ ตัดกำต่อใส่โต้ษ อันว่าเต้าผู้ป้อนั้นโสด บ่ได้พิจารณา ก็ใส่โต้ษหึกหนา บ่เศร้าหื้อโจ๋รไม่เอาเครื่องขี ตี้นั้นหนอมุนีนั้นเล่า ได้ยินกำป้อเจ้าใส่โต้ษโจ๋รปาลา ก็พิจารณา สันทีว่าตั๋วเฮานี้ไปนาก๋านได้เป๋นเจ้าฟ้าแตนเมือง กำขี้เคืองหลายและเตียมย่อมเกิดแก่ต๋นกู อันจักได้จูนั่งแต้นอาจได้แตน ได้โอกาสตัดกำ ลางเตื้อก็ผิดธรรมแบบเบ้า คนบ่มีโต้ษนั้นเล่าป้อยว่ามี คนมีโต้ษกาลีอันใหญ่ป้อยว่าจักได้คลาดคล้อยป๊นจากโต้ษถ้อยมัวดำ ปาปกรรมมีหลายและจักเกิดแก่ต๋นเฮา ปาปะ บาปปาเอาไปไหม้ในนรกใหญ่อบายหนอมุนีนาย สันทีว่าสันใดนี้เรารา จักได้ไกลกล้าคล้อยคลาดป๊นจากเต้าราชหอคำ ป๊นเวรกรรมตั๋วกล้า เมื่อไปนาได้เจยบานนั้นจา ตี้นั้นก็ยังมีเตวดาต๋นนึ่งอยู่สร้างในปราสาทกว้างหอคำ ฮู้ว่านอทะลงธรรมไม่มาด จึงโอกาสไขปันว่าดูรา หนอจันทร์ต๋นบุญมากกันเจ้าใค่ป๊นจากกรรมบาป อันกล้าหยาบทารณจุ่งเยียะดังคนถ้อยไร้ หรือดังคนใบ้หูตัน อย่าจ๋านั้นออกปาก เยียะดังวิบากกรรมปามา กันเตวดาต๋นนั้นกล่าวแล้ว เจ้าหนอแก้วเตมิยะกุมาร ก็อธิษฐานตั้งสัจจะกระตำองคะตังสาม บ่ปากบ่ถามกล่าวถ้อย ต๋านั้นยังเปล่งป้อยหันใส ก็เยียะดังบ่หันในมืดเศร้า ก็มีหันแลนา ตี้นั้นเสนาอามาตย์ก็ใส่ใจ๋ว่าเจ้าน้อยนาฏเตมีเป๋นคนกาลี อั้งอะเสียองคะใบบา จึงเอาเจ้าหนอล่ากุมารไปกระตำก๋านน้อยใหญ่ มีพร้อมไขว่นานา 16 ปี๋มาไขว่รอด เจ้าหนอยอดเจียงเจ้า ก็ยังเป๋นดังเก่าเดิมตี้นั้นแลนา ตี้นั้นพญากาสีธิราชก็ถามอามาตย์ต่างต๋าว่า แต่ก่อนมานั้นไส้ โหราเกยตำนายไว้ว่าเจ้ากุมารเป๋นผู้มีบุญญาณบ่เศร้า ว่าจักได้เป๋นเจ้าแตนทะลงกูล มาปายลูนบัดนี้บ่หันตี้ดังว่าไว้ ซ้ำยังเป๋นใบ้ปากจ๋าอืออาสันใดจาก็แล้ว อันว่าลูกแก้วเตมี จักร้ายดีเจ้าน้อยหนอ จุ่งตำนายผ่อแถมหนเต๊อะเนอ ว่าอั้น ตี้นั้นอามาตย์โหราจารย์ กั๋นเต้าผู้บานธิราช หื้อโอกาสทำนาย ก็เอาตำรามาจูต่อหน้าต๋นเจ้าฟ้าปุรี ตี้นั้นก็ยังมี เตวดาเจ้าก็มาดลใจ๋เข้า หื้อโหราไขกล่าวจี๊ ผิดจากตี้ก๋องดี ว่าเจ้าเตมีนี้ โสดจักเป๋นพยาหดตั๋วร้ายมาแปดป้ายสามประก๋าน คือเต้าผู้บานธิราช จีวิตจักขาดต๋ายหนี โขงปุรีกว้างใหญ่ ใหญ่กว้างจักแตกม้าง เปตาเจ้าปาลามวลหมู่ จักได้หมู่หมู่วำวาย ย้อนเสิกหลายก้าหยาบ จักมาผาบเตเมือง หื้อขี่เครื่องไม่เอา ขอเต้าเจ้าหัวใจ๋ อย่าได้วางใจ๋ประมาท เอาเจ้าน้อยนาเตมี ใส่รถบ่ดี อย่าจ๊าจรโดยมาต๋าบอด กั๋นไปฮอดสุสาน หื้อเอาเจ้ากุมารฝังไว้ก๋างป่าไม้ผีดิบแด่เต๊อะ ก๋านว่ากระทำตังนี้แล้ว จักกาดแคล้วจากภัยมาร เต้าผู้บานยศอาจ ตื้อตังนางน้อยนาฏราชเตวี อายุจักมีเตี้ยงเต้า 120 ขวบเข้าเป๋นต๋าแลนา ตังสู่ตั๋วราชา อันว่าพญากาสีธิราชฟังอามาตย์หมอดไหว อันกำตำนายบอกกล่าว ต๋นต้านเต้าบ่พิจารณา ก็ใค่ขียาโอกาสหื้ออามาตย์ตังหลาย เสนานายหนุ่มเฒ่าเอาลูกเต้าไปฝังตี้ก๋างไม้ดงรังป่าจ๊า ตี้นั้นนางหนอราชเตวีได้ยินข่าวมีมารอดว่าเต้าต๋นยอดสามิกา หื้อเสนาอามาตย์เอาเจ้าน้อยนาฏไปฝังเสียตี้ยังป่าจ๊า นางหนอราชสะดุ้งสติฟุ้งเววน ตี้อกต๋นทะถาบน้ำต๋าอาบลามไหล แล้วรีบไปโอกาสว่าดูรา เต้าราชสามิกา สันใดจา ปี้เจ้าจักเอาลูกเต้าไปฝัง ลูกมีโต้ษสังมากน้อย จุ่งกล่าวถ้อยไขปาน เต้าหอจานติราชก็โอกาสขียาว่าลูกเฮาลาเป๋นใบบาดูถอยจ้า กาละกินีควรต๋ายหนีม้วยม้าง ดีกว่าอยู่สร้างเป๋นคนแลนา ตี้นั้นนางเตวีผู้เป๋นแม่อันได้พับแผ่ไปมา ก็ใค่จะโอกาสว่าดูราเต้าราชปี้เหย อย่าได้เอาลูกเต้าไปฝัง โบราณยังว่าไว้ ข้าหากจ๋ำได้ยังมีว่าบ่ดีฟังกำเมื่อ บ่ดีเจื้อยังหมอตวาย บ่ดีเจื้อกำหญิงจายแฝกหน้า เหตุว่าจ้างได้ต่ำจ๊าไปลูนพระและนาต้านเหย ตี้นั้นพญากาสีกับนางเตวียอดซ้อยมากล่าวถ้อยไขกำ ก็เบ้นหลังต่ำบ่ปากเต้าดักอยู่หากเดียวดาย นางบุญฝายหน่อเนา กันเต้าเจ้าปุรีดักอยู่ดีบ่อู้ ก็รีบไปสู่ลูกน้อยให้สะซ้อยไปมา ก็มีหั้นแลนา กาละวายตรีคืนนั้น หลวงเจ้าสุนันทสารถีนั้นเล่าก็บ่จ๊า ก็เอาม้าเตรียมรถ แล้วอุ้มรถราช แล้วอุ้มเจ้าน้อยนาฏกุมารขึ้นรถเจียงคาน บ่จ๊าเอาแส้ฟาดม้าบัดเดี่ยว ม้ารีบเร็วกล้าพากออกไปจากเวียงไจ กันรอดสู่ในป่าจ๊า ก็เอาเสื้อผ้าผืนดีแห่งเจ้าเตมีนั้นไส้ มาสูบใส่ตั๋วมันแล้วเร็วปัน เปียเอาเสียมขุดดิน เลาะเหลี่ยมด้วยเรียบร้อน ก้มเก็บก้อนดินดาน หมายเอาเจ้ากุมารนั้นไส้ ฝังปื้นใต้ปัทภี ตี้นั้นเจ้าเตมีอยู่บนราชรถ ก็เกิดขวาดขี้ยาว่า กูนี้นา แต่งเป๋นใบ้อดมาได้ 16 ปี๋ กายาก็ยังดีดังเก่า เขาจักเอากูนี้เล่าฝังไว้ หื้อกูได้วำวาย หนอมุนีนายยอดซอย ก็จะกล่าวถ้อยว่าตี๋ว่า ดูราสารถีเหย เจ้าสั่งมาหยาบจ๊า กึ๊ดจักฆ่าเฮารา เฮานี้นา เป๋นลูกเต้าผาบแผ่นด้าวปาราณสี กำสอนมีว่าไท้ ว่าคนน้อยใหญ่หญิงจาย ได้ผันผายเตียวต้อง เมื่อแดดร้อนส่องเอาไม้ ได้ยังร่มไม้เฟื่อยหนา บ่ควรตัดสาขากิ่งยอดอันใด ยังจอดเอาแรง อันว่าต๋นจอมแปงเจ้าฟ้ายศอาจกล้าหัวใจ๋ จักอุปไมยเปียบไว้ ดังต้นไม้เฟื่อยหนา ส่วนต๋นเฮาลาดังกิ่งไม้ ต๋นแห่งต้านได้อาศัย สังว่ามีใจ๋หยาบจ๊า จักปองฆ่าบุตต๋า อันว่าแผ่นดินหนาบ่ไร้ต้านนั้นไส้ ยังหนากว่าแลนา ตี้นั้นสารถีฮู้แล้วว่าเจ้าหน่อแก้วเตมีเป๋นลูกเต้ากาสีธิราช ก็โอกาสขอขมาแล้วอาราธนา เจ้าคืนสู่ยังตี้อยู่ราชธานี ส่วนเจ้าเตมียอดซอย ก็กล่าวถ้อยไขปันหื้อสารถีเร็วปันไปสู่ยังตี้อยู่เวียงไจ กันสารถีไปรอดแล้ว ก็บอกแก้วนางแก้วเตวีกับตั้งเต้ากาสียศเย้า ให้ฮู้ข่าวบัดเดี่ยวก็มีหั้นแลนา อันว่าเต้ากาสีธิราชได้ยินโอกาสข่าวสารว่าเจ้ากุมารลูกไท้บ่ใจ้เป๋นคนใบ้กาลกิณี ก็ปีติจมจื้น มีปริวารอ่านหมื่นไปสู่ยังตี้อยู่ป่าจ๊า แล้วปาลูกลาเตมิยะกุมารปิ๊กปอกสถานเต๊ต้องไปนั่งห้องเสวยเมือง ส่วนเจ้าบุญเรืองหน่อเนาก็ไหว้ป้อเจ้าปิต๋าว่าลูกบ่ปรารถนาใค่ได้ยังของโลกไตรวิสัย เต้าตี้มีใจ๋ใคร่บวชถือผนวชเป๋นจี ถือศีลสี่ไปใจ๋ใจ๋ เพื่อหื้อปันได้ไปรอดเวียงแก้วยอดเนรปาน กันเตมิยะกุมารกล่าวแล้วบ่กลาดแคล้วอันใด ก็ลวดอธิษฐานใจ๋ถือบวช บวชแล้วลวดบำเพ็งธรรมกระทำกรรมอันผาเสริฐ ก็บังเกิดได้เถิงญาณสมาปัตติญาณตึงสี่ก็มีหั้นแลนา ตี้นั้นเต้ากาสีตังนางเตวีแม่เจ้า กันว่าลูกเต้าออกบวชก็มีใจ๋ปราโมทย์ยินดีเข้าห้อง มีมวลหมู่ก็สละออกสู่เป๋นตานแล้ว ปาปริวารออกบวชถือผนวชเป๋นจี ถือศีลสี่สะอาดบ่ประมาทลาสา กันไก่กล้าละผากดับจิตจากเมืองคน ได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา สัตถา อิมังธัมมเตสนัง จาตะกัง สมุททาเนสิ สัตถา สัพพัญญู พระพุทธเจ้าเมื่อเตสนาจาติเก่าเมี้ยนแล้ว พระต๋นแก้วก็จุมนุมยังจาติเก่า จาติเก่าปางหลัง มาเตรียมยังจาตินี้ หื้อแจ้งตี้หันใส พระจึงไขโอกาสว่าเจ้าขัตติยะ จา ตะตังสองนั้นไส้ กึมหากมาได้พญาศรีสุทโธทนะ และนางสิริมหามายา ในกาละบัดนี้แลนา ส่วนอันว่านายสารถีนั้นไส้ คือหากมาได้ยังมหาสารีปุตรเถระ ในกาลบัดนี้แลนา เสสาชนะปะ พุทธปริสา ส่วนอันว่าคนตังหลายมวลหมู่นั้นไส้ คือหากมาได้พุทธบริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แลนา เตมิยะกุมาโร อะหะเมวะโลกะนะโถ ส่วนอันว่าเจ้าเตมิยะกุมารวันนั้นไส้ คือหากมาได้เฮาตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตึงสาม ในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละหญิงจาย ผู้เกิดมาในปี๋ใจ๊ เมื่อก่อนได้ร่วมจาติกับเจ้าเตมิยราชกุมาร วนเวียนอยู่ในสงสารจาติปางสุดซ้อย อันจักได้มาเกิดจาตินี้ ได้เอาจิตตวิญญาณแห่งต๋นเข้าไปสู่ต้นไม้คอย มีผีเสื้อฮักษาอยู่ได้ ผู้เจียรจากั๋นไปมาว่า ดูราเจ้ากูเหย เฮาจักอยู่ร่วมกั๋นในตี้นี้ก็บ่ควรแลนา เหตุว่าเฮาเป๋นมนุษย์ จักขอลาไปเอาก๋ำเนิด เกิดในขกูลคนตังหลายปู้นแล ร้อยว่าปายลูนมามีพยะพยาธิอันตรายตังหลายมาบังเกิดแก่ตู๋กานั้นดังอั้น ข้าจักหาเครื่องปู๋จามาหื้อแก่เจ้า หื้อสูเจ้าฮับเอายังพยะพยาธิตังมวลนั้นไปแด่เต๊อะ กั๋นเจียรจาผาสะไหล่กั๋นสันนั้นแล้ว ก็ได้เอาจิตตวิญญาณแห่งต๋นมาเกิดเอาก๋ำเนิดในคัพภะมารดาแห่งต๋น จึงได้เกิดมาเป๋นคนหญิงจายตังหลายนี้แลนา คนเกิดปี๋ใจ๊ได้ก๋ำเนิดไหว้พระธาตุเจ้าจอมตอง ธาตุน้ำอุตตมะตะนาง หื้อได้สร้างธรรมเตมิยะเป๋นตาน จาตาแห่งต๋น จาตาแห่งต๋น หื้อได้สร้างศาลาและบ่อน้ำเป๋นยอดตานแด่เต๊อะ แม่นจักผาถนาเอาสุขสามประก๋าน คือสุขในเมืองคนและเมืองฟ้า มีจ๊างม้าเงินคำก๋ำแก้ว มีรูปงามแล้ววรรณะอาจ บ่มีโรคาพยาธิมาบีบเบียน อายุมั่นยืนยาว 120 ขวบเข้าเป๋นต๋า จงหื้อตานฮักษาศีลภาวนาไปใจ๋ๆ ก็จักสมกำมักใฝ่จุประก๋านบ่อย่าจะแล นิทธิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุเตมิยชาดกอันย่อแควบก็บังคมสมเร็จเต้านี้ก่อนแล อ้าว ศรัทธาญาติโยม ผูกตี้นึ่งแน่ จาตาผู้เกิดปี๋ใจ๊เนาะ จบลงไป ปี๋ใจ๊ ปี๋ชวด ปี๋หนู ศรัทธาญาติโยม ธาตุ หื้อไปไหว้เกิดปี๋ใจ๊ได้ก๋ำเนิด ไหว้พระธาตุเจ้าจอมตองนะ ธาตุน้ำ อุตตมะตานัง หื้อได้สร้างธรรมเตมิยะเป๋นตาน เป๋นธรรมจะต๋าปี๋เกิดแห่งต๋น คนเกิดปี๋นี้หื้อสร้างศาลาบ่อน้ำเป๋นยอดตานนะเน่อ สร้างศาลาบ่อน้ำ มีโอกาสฮ่วมบุญฮ่วมกุศล เปิ้นแป๋งศาลาตี้ไหน เป๋นบ่อน้ำตี้ไหนนะ จ้วยเปิ้นสร้าง จ้วยเปิ้นทำ หรือว่าทำเองก็จะเกิดประโยชนะแก่ต๋น เอาละศรัทธาญาติโยม อ่ะ ใผเป๋นเจ้าภาพกัณฑ์เตศน์ผูกนี้ เอ้า ฮับปอนเน่อ ประเคนตี้พระประธานในบ้านในจอง ศรัทธายื่นโยงใส่หัวใส่เก๊า เจาะใส่เก๊าใส่หัวก็ได้ ผู้เกิดปี๋ใจ๊ทุกท่านทุกคน เกิดปี๋ใดก็ได้เนาะ ลูกหลานเฮาในครอบครัวก็มีหลายคนตี้เกิดปี๋ใจ๊เนาะ ฮับปอนเน่อ สาธุ ชยสิทธิ บัดนี้ต๋นตั๋วแห่งผู้ข้าได้เตศน์ธรรมปื๊นเมือง เรื่องเตมิยะจะต๋าผู้เกิดปี๋ใจ๊ ปี๋ชวด ปี๋หนู ศรัทธาผู้เกิดในเจ็ดจะตะ ปี๋เกิดปี๋นี้ก็ขอหื้อต้านเจ้าตี้เป๋นเจ้าภาพเจ้าศรัทธา ตลอดเถิงได้ฟังน้ำฟังธรรมนี้ หื้อต้านเจ้าตังหลายได้อยู่ดีมีสุข หมดเคราะห์ หมดโศก หมดโรค หมดภัย ตั้งนี้ต่อไป หื้อได้มีอายุมั่นขวัญยืน หื้อได้มั่งมูลตุนเต๊า หิปันมาหาปันได้ จะเดินทางขึ้นเหนือล่องใต้ ต้องไกลเตียวไต หื้อได้ปลอดภัยในทุกเส้นทาง ทาง อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ่ะ ศรัทธาญาติโยมเน่อ อันวันพูกนะ จะไปร่วมงานกับลูกเณรเน่อ ลูกเณรไอ้นะ วันพูกนี้เปิ้นดากะเนาะ เปิ้นดา เปิ้นดาปอยบวช ปอยบวช เปิ้นฮ้องว่าหยัง ปอยหยังกะ ปอยบวชนี่หึ ปอยหลวงได้ก่อ เปิ้นจะบวชวันพรุ่งนี้ ลูกเณรไอ้ ความจริงอายุครบบวชเมื่อปี๋ก่อนแล้วเนาะ แต่ว่าบ่มีจังหวะ บ่พอดี ก็เลยว่าจะขยับมาบวชปี๋นี้ ก็ได้วันตี้ 18 ตี้จะเถิงนี้ วันตี้ 17 เปิ้นจะมีดาเนาะ เดี๋ยวขออนุญาตดูขยมครับ มาหรือยัง ยื้อผ่อขยมว่ามาหรือยัง เพราะว่าจะได้ดูว่าวันพูกจะไปบิณฑบาตไหน วันพูกจะไปบิณฑบาตสี่หมวดเก๊า แล้วก็บ้านอัน บ้านหนองยางเนาะ ศรัทธาญาติโยม วันพรุ่งนี้จะไปบิณฑบาตสี่หมวดเก๊าหนองยางเนาะ บอกศรัทธาญาติโยมจะได้เตรียมตั๋ว ขอบคุณกับศรัทธาญาติโยม เดี๋ยวฟังโทรแต่แม่ มีญาติโยมวันก่อนเนาะ ไปตาน ไปทอดกฐินตี้บ้านผาแมว ศรัทธาญาติโยมเปิ้นจ้วยกั๋นดี ศรัทธาปี้น้องตังหลาย กึ๊ดว่ากฐินตี้ตกค้างเป๋นกฐินน้อยๆ กฐินโจ๋รนี่จะได้สัก 4-5 หมื่นอี้นะ ตั้งใจ๋ว่าได้อย่างอี้ก็คงจะพอดีอยู่ เพราะว่ามันรีบด่วนเนาะ บ่ได้เตรียมตั๋วกั๋นนัก ก็ไปตอดกฐิน แล้วได้ฮับก๋านต้อนฮับดูแลจากศรัทธาปี้น้องตังหลายนักหนาปะป้าน ปี้น้องบ้านผาแมวนะ ก็เลยกึ๊ดว่า เอ๊ะ มันจะได้เต้าใดฮะ ถ้าได้น้อยก็อินดูเปิ้นแต๊ แต่ว่าหลังจากตะเจ๊านี้เนาะ หลังจากตี้เปิ้นได้นับปัจจัยต่างๆ บริวารกฐินแล้วก็แจ้งมาว่า อู้ ได้แสนป๋าย เกือบ 200,000 ดีใจ๋กับเปิ้นเนาะศรัทธา แต่วานี้เกิดความผิดพลาดขึ้น เนื่องจากว่าอาตมานั้นลืมถามไป แล้วก็ทีแรกว่านึกว่าอันมีใผเป๋นเจ้าภาพอันบาตรเนาะ ก็ได้เตรียมบาตรไป ได้เตรียมบาตรอัน ได้ไปปู๋จาเอาบาตร ไปซื้อเอาบาตรตี้ร้านสังฆภัณฑ์ไป มีเจ มีไตร มีผ้าไตร ไตรกฐิน ไปสามไตร ซึ่งฝากไปแล้ว ไตรกฐิน ไตรกฐิน แล้วก็ ตาลปัตรนั้นฝากไปแล้วเนาะ แล้วตะวานี้ตี้เอาไปตวยก็มีย่าม แล้วก็มีบาตรเนาะ เอาไปตวย พอเถิงเวลาตี้หื้อเปิ้นนั้นประเคนบริวารกฐินเนี่ย ก็ผ่อไปเหอะ หันบาตรสองแก่น หันบาตรสองแก่น แล้วก็ อ๋อ อันนี้บาตรของอันหมู่บ้านลูก แล้วก็บาตรของอันตี้อาตมาเตรียมไปแก่น ส่วนของอาตมาตี้เตรียมไปก็เอาไปถวายพระประธานสงฆ์เหีย ส่วนตี้ของเจ้าบ้านเปิ้นเตรียมไว้เนี่ยก็บ่ฮู้เป๋นใผเป๋นเจ้าภาพ แล้วก็บ่มีจื้ออยู่ในมือ พอดีก็ช่วงฉุกละหุกก็เลยเจิญโยมแม่สาลี ทองสอน ซึ่งติดต๋ามไปตวยร่วมทอดกฐินตวยตะวา ก็หื้อเปิ้นได้มาประเคน ประเคนมาแล้วเรียบร้อย ก่อนจะกลับบ้าน โอ้ โยมแม่เจ้าภาพ อี่แม่เป๋นเจ้าภาพบาตรนะอาจ๋ารย์ โอ้ อาจ๋ารย์ได้อันเจิญอี่แม่ไปมอบสักกำ โอ้ ใจ๋หายวาบเลยศรัทธา เกิดความผิดพลาดครั้งใหญ่ขึ้นตี้ตั๋วเองประกาศบ่ได้ คือมันนึกบ่เถิง นึกบ่เถิงเนาะ แล้วก็คือมันลืม และอีกอย่างนึ่งนี่ก็บ่ได้จดจื้อมาหื้อว่าใผเป๋นเจ้าภาพอะหยังพ่องโน่นนั่นนี่ มันบ่อยู่ในมือ ก็เลยบ่ได้เรียนเชิญเปิ้นไปอันประเคนบาตรสักกำ ก็ต้องขออภัยกับป้อมาแม่น้อย อุทิยะเนาะ พร้อมครอบครัวตี้เปิ้นเป๋นเจ้าภาพบาตร เจ้าภาพบาตรตี้ถวายเป๋นบริวารกฐินตะวานี้เนาะ ผู้เป๋นเจ้าภาพก็คือป้อมาแม่น้อย อุทิยะ พร้อมครอบครัว เปิ้นบริจาคสตางค์ 1,500 บาท เป๋นเจ้าภาพบาตรในครั้งนี้นะ ก็แจ้งหื้อศรัทธาญาติโยมปี้น้องผาแมวได้ฮับทราบเนาะ เถิงอี่ป้ออี่แม่จะบ่ได้ประเคนนะเนาะ มีคนอื่นประเคนแตน แต่ว่าบุญตี้ได้นั้น อี่ป้ออี่แม่ป้อมาแม่น้อย อุทิยะ และครอบครัวก็ได้เต็มๆ เนาะ ได้เต็มๆ บางครั้งก๋านปิดทองหลังพระอาจจะได้มากกว่าตี้เฮาปิดทองตังหน้าด้วยซ้ำไปเนาะ แต่ว่าอย่างใดความผิดพลาดตี้เกิดขึ้น อาตมาภาพก็ต้องขอสุมาอภัยกับอี่ป้ออี่แม่ ปี๋หน้านี้จะโจทย์ดีๆ ใผเป๋นเจ้าภาพอะหยัง ฮ้องไปประเคนทีละคนทีละคนเนาะ ปี๋นี้มันก็ฉุกละหุกหลายอย่าง บ่ได้เตรียมก๋านตรงนี้ไว้ เกิดความผิดพลาดขึ้น เป๋นความผิดพลาดของอาตมาแต่ผู้เดียว เอาละ เปิดสายแล้วเนาะ ตะกี้มีโยมแม่จันดี จันดี เท้ามณี ได้โทรมาสองสายบ่ได้ฮับ เพราะว่ามัวอู้อยู่ แล้วก็วันพูกนี้ก็เจิญจวนศรัทธาญาติโยมทุกท่านทุกคนไปร่วมบุญนะ ถ้าใผบ่ได้ไปวันตี้ 18 อาตมาตี้บ่ได้ไป 18 เพราะว่า 18 จะเดินทางไปนครสวรรค์ศรัทธา ออกเดินทางตั้งแต่ตี 3 เกิ่งเนาะ จะไปนครสวรรค์ไปธุระ ไปเถิงปู๊นก็จะไปธุระเรียบร้อยก็เดินทางกลับ กึ๊ดว่าเดินทางกลับคงบ่ตันแล้วเนาะ ก็ฝากศรัทธาญาติโยมเนาะ ได้ไปร่วมบุญกับลูกเณรจิ๋ม เจริญปอนแม่ อาจารย์ ว่า เจ้า ว่า เจ้า ว่า ว่า อัน ออกมือแม่ 200 เนาะ ตี้ลูกเณรไอ้น่ะ ได้ก่ะ แม่โทรหาเปิ้นตะวา เปิ้นก็บ่ฮับว่า เออ เออ อ๋อ อ๋อ แม่ก่ำลังจะจดเบอร์ได้ ก่อนมันจดบ่ได้ แม่จันดี แม่จันดี 200 เจ้า เจ้า 200 อ่ะ สาธุแม่ เจ้า สาธุ เจริญพรแม่น้อม สุภาวงศ์ อ๋อ เดี๋ยวนี้ออก เนี่ย 19 เถิง 20 อี่แม่ ก็นักกะแม่น้อมผ่อว่า เอ๊ะ อี่น้องบ่มีวิทยุ แล้วก็ผ่อยังโทรศัพท์ 19 เถิง 20 นี่จัดตี้ลำปางทุกวัน เว้นวันปุธกับวันอาทิตย์อี่แม่ เว้น 2 วัน เจ้า ติด โอ้ บ่าเดี่ยวนี้บุญเกือบจะหายไปพ่องอะเนาะ เออ นั่นกะ หายไปพ่องละเนาะ ก็ยังมีประปรายเล็กน้อย บ่ปอนักเต้าใด เออ นี่กับตานตี้วัดตี้บ้านเนี่ย เออ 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 ก็ว่ากั๋นไปเต๊อะ มีโอกาส มีเวลา มีงานบุญงานกุศลก็ฮอมเปิ้นไปเล็กน้อยไปเนาะแม่เนาะ เจ้า เจ้า อ่ะ ขอบุญฮักษาแม่เน่อ เจ็บแข้งมาก โอ้ ลึกนะกะ ลึกนะกะ เออ ลึกแต๊ สาธุ สาธุ ปันหอมปันหายเน่อแม่เน่อ เจ้า สาธุ สาธุ โต้ วันนี้อันดีใจ๋แฟนรายก๋านมาจากปุ้น พะเยาปุ้น ศรัทธา สองคน สองสามีภรรยา อดีตผู้อำนวยก๋านโรงเรียน อายุ 67 68 แล้ว แล้วก็ภรรยานี่ก็เป๋นอดีตคุณครูเหมือนกั๋น อายุ 65 ปี๋ ปากั๋นมาแอ่วลำปาง ตั้งใจ๋ใค่มาหันวัดบรรพตนะ แล้วก็ถ้ามีลึกๆ ตั้งใจ๋ใค่หันอาจ๋ารย์สมชาติละมั้งเนาะ ก็ได้เดินทางมา เปิ้นว่ามาแอ่ววัดนี่นะ เอาไปเอามามาปะใส่กั๋น โอ้ เปิ้นว่ามาแอ่วหา เจริญปอนแม่ ผูกจะมาบิณฑบาตกะ เออ จะไปบิณฑบาตบ้านนั้น ศรีหมวดเก้า บ้านแม่บ้านเย็น จันทวงศ์อะ เชิญกะ หืม ฮะ ขอเชิญกะ เชิญ เชิญก็ไป ใค่ไป ก็ไปบ้านลูกเณรเนี่ย ผูก เออ ไปฮอมเปิ้นแห แล้วก็จะกลับอะแม่ เพราะว่าวันพูกก็มีงานมีหยังอยู่ จะไปฮอมเปิ้นแห หื้อหันหน้าหันต๋าแหครับ ศรัทธาญาติโยมก็ไปกั๋นหลายวันพูกนี้นะ ได้ข่าวว่าจะไปวันดากั๋นเยอะ ปี้น้องห้วยฮีก็จะไปวันดานี่ว่า เปิ้นมีงานวันตี้ 18 วันนี้ ไปวันตี้ 18 เออ ไปเต๊อะ 18 ไปกั๋นหลายๆ เน่อ เอาขนมปาดมาเผื่อยิม นี่แม่ บังเอิญนี่แม่มักขนมปาด เออ มักอะ ตุ๊มักอะ จะไปหยังนครสวรรค์ บอกจ้ะ กลับมาตันก็ว่า เออ กลับถ้ามันตันก็จะไปฝั่งไปเหรอ มันตันนะกะ ไปเถิงปุ้น 8 โมงกว่าจะทำหยังแล้วก็ปุ้นนะกะ บ่ายปุ้นกะเลยครับ นอนปุ้นนะกะ นอนได้กะ มันออกพรรษาแล้ว ใค่นอนไหนก็นอนได้อะ ไหนว่าจะไปนั่งสมาธิสัก 10 โอ้ หน่อยอะ ปวดหัว เดี๋ยวนี้วันจันทร์นี่เปิ้นก็นิมนต์ วันตี้ 20 นี่เปิ้นก็นิมนต์ไปอันร่วมงานบุญ อี่แม่ไปตวยเน่อ หารถเลย วัดห้วยไร่ ไหน วัดห้วยไร่ ห้วยไร่อยู่ตรงไหน ย้อน ผอ.นะกะ ย้อน ผอ.ตั๋วนั้นน่ะ วัดห้วยไร่ปุ้นนะกะ ห้วยไร่ตี้อันละอ่อนมาเฮียนตี้เฮาหั้นกะ ละอ่อนมาเฮียนแม่เฟืองนะกะ อ๋อ ไปกี่โมงเหรอ ไปสัก 9 โมงเนาะแม่เนาะ ไปเถิงปุ้นสัก 10 โมง 11 โมงเนี่ย วันตี้ 20 20 แม่ เจ้า เจ้า เออ ปักโตนไปนักๆ เน่อ บอก ผอ.เน่อ ย้อน ผอ.นะ อี้นะ อ๋อ ตี้ว่าอัน เออ เปิ้นจะมาหา เออ เปิ้นจะมาหา เปิ้นจะมาหานะ ว่าใผจ้าตี้ไหนตังใดจ้า นึกจังใดก็บ่ออก เออ เปิ้นว่าปี้น้องปุ้นนะ เจ้า เจ้า เออ มาขอไปจ้วย บอกว่า เออ เดี๋ยวจะบอกแม่บัวเย็นเขาอีกอะ กูเตื้อมีเวลาบอกเดี๋ยวเนี้ยเน่อ ศรัทธาปี้น้องบ้านแม่เฟือง บ้านกล้วย บ้านหยังต่างๆ ไปร่วมบุญกั๋นเน่อ บ้านห้วยไร่ เปิ้นอันตานซุ่มอี้แม่ ตานซุ่มวัด เออ บ่ากำแต่กะ ตานซุ่มบ่ได้เนี่ย มีงานปอยหลวงวัน มีวันดา แล้ววันตี้เฮาไปนี่วันตาน เจ้า นะ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า แม่นวลยอดคำปัน ก๋ำแปงหิน โอ้ ได้ข่าวว่ากฐินเปิ้นได้ล้านป๋ายก่อนี่ โอ้ ได้ว่ะ เนี่ย ล้านป๋าย เออ ได้ว่ะ ได้กะ ตุ๊ลุงแดง แม่ โฆษณาอยู่เนี่ย เออ แม่บ่ฮู้หรอ ได้เต้าใดบ่ฮู้เนาะ เออ หันตุ๊ลุงเปิ้นไปจัดก๋านอยู่ ตุ๊ลุงแดงนี่เปิ้นละเอียดนะ เปิ้นอันนี้ไว้หมด ใบ 100 ก็ใบ 100 ใบ 20 ก็ใบ 20 อะ โอ้ ใผจะไปแลกหื้อบ่ได้ละ เดี๋ยวนี้นะ เออ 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 เปิ้นเน้นไว้ละ อัน เจ้า เปิ้นนิมนต์กั๋นนะ แม่บอกเปิ้น นะ นิมนต์ลอ ดับปิ้งลอ นิมนต์ก้า กับตังเพศก้า ถามใจ๋แฮงตกหลังคาเปิ้นเอาก้า ช่วงนั้นถ้าจะปฏิบัติธรรมอี้แม่ เออ บ่ได้ไป เออ เนาะ ถ้าจะขอพักสักช่วงนึ่ง ใค่ปฏิบัติ ใค่หยังสักช่วงนึ่ง เออ วันหน้าก็มาเยี่ยมกะ แม่ หลบหน้าหลบต๋าสักพักก่อน อิด เออ วันหน้ามาเยี่ยม ฮักกะลำ หนีละศรัทธาสัก 10 วันก่อน เออ เออ นี่เขาให้หาพ่อง เขาจังล้ำไป เออ ใผมาจังหั้น สาธุ เออ โอ้ อาจ๋ารย์สมชาติออกรายก๋านมันล้ำไป เดี๋ยวจะฟักพักพ่อง โอ้ แม่บุญธา แม่เฟือง แม่บุญธา แม่เฟือง ว่าอย่างใดแม่ แม่บุญทา แม่เฟืองโทรมาแหมใหม่เน่อ แม่บุญทาบ้านแม่เฟือง เออ แม่ยายพรนี่ก็โทรเนาะ คนงาม อู้อะ โทรมาก่ะอู้เร็วๆ ก่ะ มาเขออยู่หั้นน่ะ ครูก่ะ เออ กิ๋นข้าวแลงแล้วก่ะ กิ๋นแล้ว กับหยัง กิ๋นข้าวกับไก่ เนาะ ไก่เมียง ไก่เมียงก็ไก่พันธุ์ ไก่อบน้ำผึ้ง พันธุ์ก็ไม่รู้ ตั๋วอู้มาโทรมาก่ำอู้อย่างดับปิ้งนะ ก็โดนขู่แล้ว หันก่อ สวกน้ำเดียว สวกนะ กับยายพรนี่ บ้านนครสวรรค์ เออ เดินทางปลอดภัยเด้อ สาธุ ขอบคุณ ขอบคุณ แม่ยายพร อ้าว เจริญพร แม่น้อยอุตุดี เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ แม่ไปวัดมาเดียว เจ้า สาธุแม่ เจ้า ตุ๊ลูกจะไปบวชอันเณรไอ้ เออ ไปเป๋นเณรไอ้ จะไปดาวันพูก แล้วก็ อ๋อ เออ ไปจ้วยห้อยฮอมเปิ้น แล้วก็ วันพูก เจ้า เปิ้นมีซอด้วยหยัง เจ้า คนถ้าแน่นหนาเนาะ งาน ใครปอยนักของคนนะ เจ้า เจ้า เออ ปารมีธรรมลูก เจ้า วันพูกแม่ก็จะพอหาหมู่ก่อนแม่จะไป เจ้า สาธุนะแม่เน่อ เจ้า เจ้า สาธุ ไหว้สาเจ้า แม่จันสมเซ็นทองหลางเหรอ จะไปตวยเปิ้นก็ โอ้โห เวลาลอบแลบลอบแลบ 19:57 แล้วเนาะ ศรัทธาญาติโยม ตะกี้แม่หยังก็เนี่ย แม่บุญทา แม่เฟืองเนาะ ปะกั๋นปู๊นเนาะ แม่ วันตี้ 20 นะ ปอหนานมุนตวยเนาะ ไปบ้านห้วยไร่ตวยกั๋น ไปเป๋นคณะเนาะ ไปเป๋นทีมเดียวกั๋น ร่วมไปเป๋นเจ้าภาพตวยกั๋นเนาะ ทีมครอบครัวสารธรรมยามค่ำ ป้อจวน ปี้พิมมาลาตวยเนาะ จวนกั๋นไป เดี๋ยวจะแวะหาอยู่ ป้อจวนไปตัดข้างมาแล้วกะ โอ้ ยากก๋านนัก เออ เวลาหมดแล้วนะ กาบแก้ว ศรีอินทร์แก้ว หมดก็หมด แต่วันพูกไปก็เอิ้นกั๋นเต๋มนา เอาตังค์ไปฮอม ลูกเณรเดียวจ้ะ ฮะ เอิ้นกั๋นอย่างใด ก็หื้อหมู่ไปก็อยู่ตังใดก็เซฮัลโหลจิ๋ม ฮะ ว่า เถิงวัดแล้วเน่อ จะได้ไปลอบแลบไปไหว้สาเจ้า อ๋อ จะไปเหมือนกั๋น ไปฟังสอบ ไปกั๋น โอ้ โอ้ ตั้งแต่ ถ้าเปิ้นฮอมลูกเณรอยู่โอนน่ะ เออ ถ้าเปิ้น เอา อี่แม่โอนไหนแม่จะมาหาลูกเณรเอา เออ ย่าม 300 ดีแล้ว เจ้า สาธุ บุญฮักษา บุญฮักษา ไปก็หื้อ ปี้เบิ่มไปก็วันพูก มา เบิ่มมาแล้ว ก็ปี้เบิ่มมาก็จ๋ำปี้เบิ่มเซฮัลโหลหาแม่ตวยเน่อเจ้า เจ้าแม่ เจ้า สาธุเจ้า สาธุ วันพูกวันตี้ 18 บ่อยู่ ไป เอ้า ศรัทธา เวลาหมด หมดเวลาแล้ว บ่นจมอยู่ นำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเต้าอี้ ขอความสุขสวัสดีมีกับศรัทธาสาธุชนคนดีทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง